މި މީހުންނާ އިދިކޮޅަކަށް ނުކުތުން މީ ރަނގަޅު ކަމެއް ނޫން. އެއްގޮތަކަށް ރަނގަޅު ކަމެއް ނޫން. މި މީހުންނެއް ނޫޅޭނެ، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މަސްލަހަތު ނަގާލާކަށް. އެމީހުންގެ ބޭނުމަކީ އަޅުގަނޑުގެ ދެވަނަ ވިސްނުމުގަ އަޅުގަނޑު މި ވިސްނަނީ އެމީހުން މި ކުރާ ކަމަކީ މިބުނާ ކަމެއްގެ ބިރު ހީވާތީވެ. މިކަން މި ޝުޢޫރުތައް ފާޅުކުރަން، ރައީސުލްޖުމްހޫރިއްޔާ އިއްވަން، ވެރިކަން ކުރާ ފަރާތަށް އެމީހުންގެ ޝުޢޫރުތައް މި ކީ މީކަން އަންގަން މީ މި ކުރާ ކަމަކީ. އެހެންވީމަ އަޅުގަނޑު މި ހަދަންވީ ގޮތަކީ ސަރުކާރު ހިންގާ ޕާޓީއަކީ އަތުގަ ފުލުހުންނާ ސިފައިން އެތިބީ. އެހެންވީމަ ފުލުހުންނާ ސިފައިން ޑީލު ކުރާނެ ގޯހެއް ވާކަމަށް ވަންޏާ.